안녕하세요, 꿀팁입니다. 구독과 좋아요 부탁드립니다. 카드 단말기가 사용이 안 된 데서 제가 스위치 허브를 지금 보고 있습니다. 이 스위치 허브를 보게 되면 지금 3번 쪽에 지금 불이 안 들어오고 있는데 솔로는 꽂아 있고 지금 단말기의 종단까지 연결이 정상적으로 되어 있습니다. 이 문제는 지금 보시게 되면 주변에 지금 녹이 슬어 있거든요. 디테일하게 녹이 슬어 있는데 이게 문제인 것 같습니다. 녹 제거를 하기 위해서 지금 윤활제를 뿌리고 있습니다. 이리고 한 2-30분 뒤에 체크해 보겠습니다. RJ45 역시 EV에 녹이 슬어 있는데요. 이게 문제인 것 같습니다. 윤활제를 뿌리고 난 다음에 제가 지금 30분이 지나고 이제 간단한 녹이 쓴 걸 제거하려고 지금 면봉을 준비했습니다. 자, 안쪽에 지금 면봉으로 지금 묻어있는 녹을 제거하겠습니다. 여기서 참고로 하나 말씀드리면 지금 전체적으로 녹이 심하게 쓴 게 아니고요. 녹이 처음 살짝 녹슬어가는 그 상태이기 때문에 윤활제로 지금 제거해서 사용할 수가 있는 거고요. 녹이 심각하게 썰어서 부식이 돼서 저 안에 보이는 얇은 철사가 부러지거나 망가지면은 지금 윤활제로 복원할 수가 없습니다. 지금 생각보다 잘 진행되고 있고요. 지금 녹색 녹이 들어있는 그 녹색 빛깔 나는 색깔들이 이제 점점 사라지고 있습니다. 면봉 한 번 더 바꿔서 다시 한번 진행하겠습니다. 기름기를 지금 닦기 위해서 지금 물티슈로 물을 짠 물티슈로 지금 기름기를 좀 닦아냈고요. 그다음에 저 지금 보이는 부분은 녹이 너무 심하게 들어서 저거는 녹 제거를 할 수가 없네요. 안쪽 보면 안쪽에 핀이 저건 안쪽 핀도 다 녹이 슬어 있습니다. 심하게. 자, 어느 정도 된 것 같고 이제 좀 놔두고 난 다음에 자, 위치 이동하겠습니다. 지금 허브에 왔는데 지금 선로를 꽂자마자 아까 가운데가 안 보였던 선로가 지금 연결이 잘 돼 있습니다. 지금 랜이 잘 연결됐습니다. 자, 아까 지금 녹이 슬어있던 RJ를 지금 자르고 지금 녹 슬은 게 보이죠? 자르고 난 다음에 지금 새로 RJ를 제작한 걸로 지금 랜선을 준비했고 연결했습니다. 예. 이 카드 단말기에 인터넷이 연결이 정상적으로 잘 되어 있습니다. 이상 마치겠습니다.